에어컨을 하루 종일 틀어도 덥다면 문제는 에어컨이 아닐 수도 있습니다. 이 서큘레이터 하나만 함께 켜도 시원한 공기가 집 안구석까지 빠르게 순환해 냉방 효율을 높여줍니다. 풍속은 1단부터 24단까지 세밀하게 조절돼 잠잘 때는 부드럽게, 공기 순환이 필요할 때는 강하게 사용할 수 있어요. BLDC 모터를 적용해 비교적 조용하게 사용할 수 있고 수면풍과 자연풍, AI 에코풍까지 상황에 맞는 바람을 선택할 수 있습니다. 최대 12시간 타이머와 자석 리모컨, 직관적인 터치 패널까지 갖춰 사용도 편리합니다. 같은 에어컨도 더 시원하게 사용하고 싶다면 제품 정보는 프로필 링크 113번에서 확인해보세요.